I hope you don't mind if I say that I love you. അല്ല പുറകില് ഒന്നും അതായത് ഇവിടെ ജസ്റ്റ് ഈ പിന്നെ സ്ലൈഡ് നമ്മൾ കുത്തുന്നുണ്ടല്ലോ, കാരണം ഇതിങ്ങനെ പൊങ്ങി നിൽക്കണമെങ്കിൽ നമ്മൾ ഇവിടെ ആയിട്ട് ഇങ്ങനെ ഇപ്പൊ ഒരു സ്ലൈഡ് കുത്തണം. അപ്പൊ ആ സ്ലൈഡ് മാത്രമായിട്ട് വിട്ടാൽ മതി എന്നാണോ പറയണത്? അത് ചെറിയ എന്തെങ്കിലും കുഞ്ഞ് അത് ഞാൻ കാണിച്ചു തന്നിട്ട് ഇഷ്ടമുണ്ടെങ്കിൽ വെക്കാം. The sun as it sets in the mountains, find luck like a bet in Greek fountains. വീതിയിൽ തന്നെ എഴുതിയിട്ട് ഇങ്ങനെ വാല് കൊടുത്ത് എഴുതണം. ഇവിടെ ഐ ഷാഡോ ഇങ്ങനെ ഏത് കളറാണ് കൊടുക്കണ്ടേ? ബ്രൗണിന് ഈ കളറും കൂടെ ഷിമ്മർ ടൈപ്പ് കൊടുക്കണോ? സെൻട്രൽ ഇവിടെ ഇങ്ങനെ ഷിമ്മർ വരുന്ന പോലെയും സൈഡിലൊരു ബ്രൗൺ ഷെയ്ഡ് കൊടുത്തിട്ട് കണ്ണ് എഴുതുന്നത് മാത്രം നല്ല ഹൈലൈറ്റ് ചെയ്യണോ? സ്മജ് ചെയ്തതല്ലല്ലോ വേണ്ടത്, എഴുതിയതല്ലേ വേണ്ടത്. Every day another high do, 'cause you know I do, I do, I do. I hope you can hear every note that my heart sings, like a choir of bells, how they all ring. Oh, can't you tell? The timpani swells and heartstrings. There's a place deep in our hearts where it matters. We can stay there forever and after, written in stars right above where we are. I hope you don't mind if I say that I love you. Every day another high do, 'cause you know I do, I do. ഉണ്ട് അവിടെ നിന്ന് ഇവിടുന്ന് കൊലന്ന് വലിച്ചിട്ടിട്ട് കേൾ ചെയ്തിട്ടാൽ കുറച്ചുകൂടി നാച്ചുറൽ ഒരു ഭംഗി തോന്നിക്കും. ഇതിന് നമുക്ക് എന്താ വെച്ചാൽ ഇത് ജസ്റ്റ് ഒന്ന് ഇങ്ങനെ കേൾ ചെയ്തിട്ട് ഇതുപോലെ ആക്കാം. വലിച്ചു നീട്ടുമ്പോഴാണ് എങ്ങനെയുണ്ട്? ഇഷ്ടമായോ? ഓക്കെ, താങ്ക് യു, കൺഗ്രാജുലേഷൻ. ഓക്കെ, താങ്ക് യു.